เออ กางออกดี เรียบร้อยครับ เซ็นสัญญา เริ่ม เริ่มเป็นหนี้ค่ะ เริ่มเป็นหนี้ เริ่มเป็นหนี้ ชึบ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  โอเคครับผม เริ่มก่อสร้าง มาลงหน้าจอยกูเก่าแต่สมัครกับคิดสัญญาอยู่เลยเนาะ เนี่ย เขามีกาแฟอะไรบอก เพื่อนขายของเดี๋ยวนึง ขายของ สวัสดีครับ สวัสดีค่ะพี่น้อง ข่อยเป็นเมย์ๆลอยๆเห็นเด้เดี๋ยวนี้ นอนบ่อิ่ม ตอนนี้อยู่กับพี่ เก๋ครับ พี่เก๋แล้วก็พี่จูนค่ะ SN Concept House รับสร้างบ้านค่ะ เออ ขายของนี้ บ่ได้เลยเนาะ มาฮอด แบบนี้มันต้องได้ลดเปอร์เซ็นต์ มาฮอดนครพนมแล้วพี่น้อง มาฮอดแล้วก็เนี่ยนัดพี่ๆมานะคะ จริงๆพี่ๆมีภารกิจที่ต้องไปแบบเวียกหลายแฮงช่วงนี้ มีเปิด เป็นเปิดรีสอร์ทเหรอคะ อ๋อ โรงแรมค่ะ อ๋อ มันเป็นโรงแรม อ๋อ มื้อนี้มื้อดีเด้ วันที่ 9 เดือน 9 วันที่ 9 เดือน 9 นะคะ เราก็เลย ก้าวหน้า นัดพี่ๆมาคุยเรื่องของการเซ็นสัญญาสร้างบ้าน โอ้ย ยังเข้าตาข่อย จริงๆแล้วอัน ไม่ได้รู้จักกันมาก่อน แต่ว่าไปเจอผลงานอยู่ที่ YouTube ก็เลยเข้าไปเบิ่งผลงานกะบ่ได้คิดหยังหลายกะค้นหาเบอร์ ค้นหาเพจก็ติดต่อแล้วก็นัดวันพี่เขามาเลย จริงๆแล้ววันนี้ไม่ว่าง มื้อนี้บ่ว่างเด้ จริงๆแล้วนะ ก็เลยว่าพี่หนูว่างวันนี้วันเดียวหั่นดอก หัวหน้าอันปล่อยให้อิหยังก็คือ มากลับมาบ้านมาเอาบุญเข้าสากว่าซั่น แล้วก็นัดซ้อมพรุ่งนี้ตอนบ่ายก็เลยเออ นัดพี่แบบปุบปับเลยวันก่อน ก็พี่หนูว่างวันนี้วันเดียว เออ พี่จะมาไหม พี่ไม่มาเนี่ย หนูไม่ได้สร้างนะบ้านเนี่ย นัดมาเลยพี่ก็โอเค เดี๋ยวพี่ไป พี่หาเวลาไปนะคะ แต่ว่าคุยกันเรื่องรายละเอียดการก่อสร้าง กดดัน ต่างๆ เออกดดันมาก บอกพี่ พี่โอเค เดี๋ยวพี่ไปธุระตรงนี้ เดี๋ยวพี่กลับลำกลับมาจังซี้ บังคับมากพี่น้อง นี่แหละก็ให้พี่เขามาดูพื้นที่ที่จะสร้างสิก็คุยรายละเอียด ส่วนตัวแนนนี่คือบ่ได้ฮู้รายละเอียด บ่ได้แบบมีความรู้เรื่องอันนี้เท่าไหร่เด้ นี่บ้านหลังแรกเลยที่จะสร้างให้แม่ เจ้าบ้านบ้านไหนเจ้าบ้านนี่ เออ นี่เจ้าบ้าน แล้วแต่สั่งเพิ่นแล้วค่ะ เออ แล้วแต่สั่ง อันใดงามเพิ่นก็สิเฮ็ดให้ละวะ เพื่อเพิ่นสิมีผลงานไว้แถวนี้เนาะ ถึงไหนแล้วพี่ ถึงไหนแล้วเราสัญญา ก็ เราก็จะรับงานในเขตของ ค่ะ ใช่ นครพนม สกลนคร นครพนม อุดรธานี บึงกาฬค่ะ สี่จังหวัดเท่าที่เราดูแลได้ อ๋อ ทำมา 20 ปีแล้วค่ะ สร้างบ้านอย่างเดียว ทำที่ไหนเยอะสุดคะ ที่เคยทำมา นครพนมเนาะ นครพนมนี่เริ่มเยอะครับ ตั้งแต่นาแก ป่าปาก เรณูนคร เรณู ธาตุพนม ตอนนี้กำลังเข้าอำเภอเมือง ตอนนี้อยู่ใน บ้านทุ่งแกอยู่แถวใด อยู่ทุ่งแกเลยค่ะ ตำบลทุ่งแก ถ้าเข้าหมู่บ้านก็จะเจอบ้านแกอยู่ซ้ายมือเลยค่ะ อันนั้นก็ไม่ได้รู้จักกันนะครับ ก็รู้จักเฟซบุ๊ก เฟซบุ๊ก เข้าทางอันนั้นบอกป้อมตำรวจนะ ค่ะ ข้างโรงเรียนนั่นบอก ค่ะ ใช่ค่ะ เข้าทางป้อม นี่ล่ะพี่น้อง กะเนี่ย อันเนี้ยเป็นแบบบ้านที่ให้เพิ่นแบบว่าเบิ่งแล้วกะ หนูอยากได้แบบนี้หนูว่า ทักไปทีแรก พี่บอกว่า พี่มีแบบบ้านให้เลือกเยอะเลยเห็นไหมเด้ ก็เลยว่า หนูมีแบบบ้านค่ะ แต่ว่าหนูอยากรู้รายละเอียดแบบก่อสร้าง เพราะว่าให้เพิ่นนั่นอีกเพจหนึ่งอะออกแบบบ้านให้ ว่าเจ้าของอยากได้แบบนี้ แล้วก็ออกแบบตามพื้นที่ตัวเอง อันนี้เราจะเฮ็ดรวมกันเลยบอกกับโรงรถ ใช่ คือทั้งหมดเลย ครับ คิดตีรวม รา คา ผมเสนอมา แล้วก็จะประเมินราคาให้ ราคาตารางเมตรคิดส่ำกันบ่ บ่ครับ ไม่ครับ อ๋อ แล้วแต่งาน เขาเรียกว่าแยกมันแต่ละส่วนแล้วมารวมกันนะครับ ถ้าบางบริษัทเกิดคือกว้างคูณยาว คูณหมื่น คูณอะไรอะ ซึ่งบางทีลูกค้าก็จะเปลืองเกินไปสินะครับ เพิ่นก็เซฟมาพร้อม เปลืองเลยเนาะ เฮาว่า ถ้ามันเปลืองเฮาก็สิแยกไว้ซะก่อนนะครับ อันนี้คือคิดตามการทำงานจริงๆ ของ ทำงานจริง ทำการทำงานจริง ก็ติดตามชมผลงานได้ที่ไหนคะ ค่ะ เพจ เรามีช่อง YouTube ของเรา SN Concept House รับสร้างบ้านค่ะ SN Concept House Concept House รับสร้างบ้าน แล้วก็เพจด้วยใช่ไหม ค่ะ เพจ Facebook ก็คือ S&N Concept House รับสร้างบ้านค่ะ อ๋อ มันเป็นภาษาไทยเลยค่ะ ค้นหาแบบง่ายดาย เราก็จะดูแลแค่ลูกค้าอยู่ คันไผคิดราคาถืกกว่านี้ก็แจ้งมาเด้อค่ะเด้อ เออ นี่แหละ ล้อเล่น ก็ ไม่เอาหา ก็คุยรายละเอียดไปก่อนแล้วก็เราแม่ไปหาฤกษ์ยกเสามื้อใดเกาะ โอ้ยแม่ เด้นี่เด้มี บาดคือหลายแท้ เดือนตุลานี่ก็วันที่ 27 นี่แหละค่ะ 27 ตุลา ฤกษ์ดี คันตุลาบ่ได้เด้ คันตุลาบ่ได้ก็วันที่ 6 พฤศจิกา เออ เตรียมมาหลายฤกษ์ สามฤกษ์พุ้นนะ เออ ถ้าวันที่ 6 บ่ได้ก็วันที่ 4 ธันวา เออ เพราะว่าเราต้องเผื่อไว้ด้วยว่า เป็นค้างคืน ช่างจะว่าง เฮาต้องเฮ็ดค้างคืน จะบ่เฮ็ดค้างแรม แต่ว่า 27 ตุลานี่คือได้เลย ได้เลยค่ะ ออกพรรษานี้ได้เลยค่ะ ก็สิได้ฟ้าว เพราะว่าหยัง เพราะว่าม้างเฮือนหลังเก่าลงแล้ว บ่มีเฮือนอยู่เดี๋ยวนี้ แม่น มันบ่มีเฮือนอยู่ ทั้งหมาทั้งแมวนะ อาศัยอยู่นำเขาอยู่ อันนี้เป็นบ้านของลุง ก็ขนของขนหยังมาไว้อยู่นำลุงไว้ก่อนค่ะ อันนี้เห็นนี่ หกเพื่อนเขาอยู่ แล้วก็ในเล้ามันก็เต็มตึ้ง คือแรกผมนึกว่าอยู่เมืองนอก เพราะส่วนมากตอนเนี่ยเจอแต่คนมาจากเมืองนอก โอ้ ไปหาแม่เด้อเนี่ย ผมฮู้เลยว่าต้องอยู่เมืองนอกแน่นอน ส่วนมากสิเป็นจังซี่ ใจเกินร้อยเพิ่นกำลังหมาน คุณ เออ กำลังหมาน หนูทักไปหาพี่เก๋บอกว่าคนที่จะคุยงานแล้วก็อยู่บ้านอ่ะ จะเป็นแม่ เพิ่นเลยเข้าใจว่าหนูอยู่เมืองนอก หนูบอกไม่ หนูเป็นหมอลำ หนูไม่ได้อยู่เมืองนอก แต่ว่าช่วงนี้หนูจะยุ่งซ้อม เพราะว่ามันเป็นช่วงซ้อมใหญ่ หนูจะปลีกตัวไม่ได้ โอ้ย ขอบคุณค่ะ โอ้ย ข้าวต้ม ได้กินข้าวต้ม บ่ได้ห่อนำเพิ่นดอก ว่าได้กินข้าวต้ม พี่เอาบ่คะ ไม่เป็นไรค่ะ ขี้เกียจนะ เดี๋ยวตอนนี้รอเอกสารที่เป็นตัวสำเนา เพราะว่ามันมีสองฉบับก็จะเอาให้พี่ไปประเมิน เป็นประเมินค่าใช้จ่ายค่าก่อสร้าง เอาเล่มนี้มาแม่ ตัวจริงสมบัตินี่นะ รับโทรศัพท์ก่อน อันนั้นอยู่ ที่ ค่าก่อสร้างประเมินมาแล้ว ก็คือเอาไว้ใช้ทำงานนี่ค่ะ ก็ต้องใช้ชุดนี้ทำงาน อ๋อ ค่ะ ค่ะ นี่แหละพี่น้อง สนใจติดต่อได้เบอร์ไหนคะ 0811177639 ค่ะ โอ้ โอเคเลยนะคะ พี่น้องเข้าไปเบิ่งผลงานอยู่ที่ช่อง YouTube ได้นะคะ นี่ก็เนี่ย ตอนนี้ยังเป็นภาพวาดอยู่ วันนี้มีรูปเหรอ ภาพฝัน ภาพฝัน นี่เด้ นี่เด้ ป้า นี่ โอ้ย เฮือนเฮาก็ขี้หลายเลยเนาะ บ้านนี้เนาะ โอ้ย ชั้นเดียว เอาทาสีใหม่มันก็งามแล้ว สวยอยู่ แบบนี้ละ ทรงนี้ละ มันได้กับเนื้อที่เราไหม ได้ อันนี้คือให้เพิ่นออกแบบตามเหมือนพื้นที่ของเราเลย อันนี้เป็นเจ้าบ้านนะคะ ฮะ ยัง บ่ อันนี้เป็นประตูใหญ่แม่นบ่ ประตูใหญ่ ประตูเรือน อันนี้ก็เจอในเฟซบุ๊ก เห็นดูอยู่ครับ ค่ะ นี่แหละ สวยดี พี่น้อง เจ้าของนางปัญญา หงส์ชาญชม สถานที่ก่อสร้าง มืดมาก มืดมากแล้ว โอเคค่ะ ติดตามผลงานแล้วก็กดไลค์กดแชร์ให้หน่อยนะคะ เดี๋ยวมารอดูอัปเดตอีกทีนะคะ วันยกเสา ขอบคุณพี่ๆ มากๆ ค่ะ ครับ วันนี้ค่ะ ใช่ล่ะ นี่บอกเจ้าบ้าน เจ้าบ้าน ผู้ใดเป็นคนเซ็นเงินจ่ายเงินเนี่ย โอ้ เออ เออ ผมเป็นแน่ใจเลยว่า ใครเซ็นก็คนนั้นเป็นคนจ่ายเงินนะคะ รับผิดชอบนะแม่นะ คุณปัญญาสิเฮ็ดไปได้จ้ะ เออ ลงชื่อคุณปัญญานะ ผ่านบัญชีแม่คือเก่าแล้ว เออ นี่เป็นขั้นตอน ดูให้แล้ว การเซ็นสัญญาค่ะ มาเบิ่งซอยกัน เบิ่งแยงเอาเด้อบัดนี้พี่น้อง บ่เป็นหยัง หมู่ผมเป็นทนายหลายอยู่ บ่เป็นหยัง แม่ขาย โอ้ หน่อแดงก็ได้ อันนั้น ขายที่ดิ ไปถ่ายไว้แล้วบ่ปลูกหยัง พระอาจารย์แห่งอยากได้ บริษัทอะไรนะครับพี่ SNN Concept House SNN Concept House สำนักงานอยู่ที่อำเภอพังโคน ผมบ่ได้จ้างโปรโมทด้วยนี่ แต่ว่า บ่ได้จ้างรีวิว บ่ได้จ้างโปรโมท แล้วก็ไม่ได้รู้กัน ไม่ได้รู้จักกันมาก่อน แต่ว่าไปเจอผลงานพี่เขาอยู่ที่ช่อง YouTube นะ เลื่อนไปเลื่อนไปนี่แหละ ก็เลยไปเห็น ก็เลยกดเข้าไปเบิ่ง ไม่ต้องว่าว้าวาน หมออยู่ ถูกใจก็เซ็นสัญญาเลยนะคะ มันเกิด บ่ มันมีอยู่ใน มันมี มันมีอยู่ใน เออ เอา นี่ล่ะพี่น้อง สิอย่างนั้นอยู่ เซ็นกัน ฮะ สดๆ เซ็นกันให้เห็นจ่าๆ เลยนะครับ เออ แม่ขึ้น ทำไมแม่หน้าเหลืองเข้าเหลืองเข้า เริ่มสิเหลืองแล้ว งานบ่ครับ เหลือง มันก็สิได้จ่ายหลายเนาะบัดนี้เนาะ ว่าจ้างเขานี่บอก แม่บอก โอ้ยบ่จักว่า แม่บอกหน้าเหลืองเข้าเหลืองเข้าแล้ว จับปากกาก็เป็นมือสั่นๆ มือสั่นเลยเด้อพี่น้องเอ้ยบัดนี้ เพราะว่าลงชื่อผู้ว่าจ้างนะคะ ใครเป็นผู้ว่าจ้างคนนั้นก็เป็นคนจ่ายนะคะ ตาย อันก็สิเซ็นนึกว่าสิได้เฮือนได้สะดอก บ่ได้ เออ ว่าสิบ่ได้อยู่เด้อันนี้ เอา เฮ็ดเฮือนแล้วสิมาอยู่อยู่บ่ เป็นกำลังเลย จ้างคนก็ได้ นอนเฝ้า บ่มีปัญหา เฮาก็